สวัสดีจ้าพี่น้อง กินแล้วก็นอนจนหัวฟูเนาะ แม่น้อยสั่งมาเต็มอัตราศึกค่ะ เดี๋ยวมาดูกัน ทำไมมัดดีแท้เนาะ มัดดีแท้ มัดแบบบ่ให้แกะด้วยตัวนี้ ช่วงนี้มันจะราคาเท่าไหร่เราก็ต้องสู้เนาะ กับความปลอดภัยของเฮา แม่น้อยสั่งสเปรย์ล้างมือนะคะ มาเพิ่ม สั่งสองสายเลย ย้านบ่ได้ สั่งสองเจ้าเลย อยากได้มาพร้อมกันก็เลยโอเค ตอนนี้เรามาเปิดกล่องดูสิ อุ้ย อัดแน่นมาก นี่จ้ะ ตัวน้อยอ่านบ่เห็นละท่านผู้ชม ดูกะตาข่อย น้อยหลาย อันนี้เจลค่ะ บ่แม่นแอลกอฮอล์นะคะ เป็นเจลค่ะ เจลล้างมือนะคะ อันนี้เจลล้างมือค่ะ หกขวด หกขวด โอ้ย ตาย แกะเท่านี้ก็สิตาย เจ็บ นี่จ้า หกขวดนะ สู้ตายค่ะ มาโลด เหมือนจะรู้ว่าตัวเองจะได้ไปผจญภัย อันนี้สาบานให้ตายเลย ตอนสั่งของพวกนี้ บ่ได้คิดว่าเจ้าของสิได้ออกไปข้างนอกไปเรียนนะคะ แต่เฮาบ่ฮู้ว่ามันมาแล้วเนี่ย มันสิอยู่กับเฮานานส่ำใด เพราะมันเพิ่งเข้ามา แล้วมันก็เพิ่งลาม ณ ตอนนี้ที่อัดคลิปนะคะ ณ ตอนนี้ที่อัดคลิป 114 คนค่ะ ที่ตายนะคะ สวีเดน 114 คนแล้วนะคะ แม่น้อยว่าเกิดจากเขาบ่ค่อยเชื่อ แล้วเขาก็บ่ใส่หน้ากาก เวลาเขาออกไปข้างนอก มันก็ถืกอยู่แล้ว เพราะว่าเวลาคนคุยกันน่ะ น้ำลายมันต้องกระเด็นใส่กันอยู่แล้ว เกิดจากเขาบ่เชื่อนะ เขาเจ้าแบบฝรั่งเนาะ พวกเฮานี่ห่วย คันเว้าอีหยังเฮาแล่นก่อนอยู่เด้พี่น้อง อันนี้อีกเจ้าหนึ่งค่ะ อุ้ย อันนี้แฮงแพ็คมาอย่างดีเลย ส่วนของปังปอนกับบีบีมีแล้วทั้งหมด 6 ลิตรนะคะ แม่น้อยจัดการให้แล้วค่ะ ทั้งเจลทั้งสเปรย์นะคะ 6 ลิตร อันนี้ของแม่ค่ะ ตอนนี้ 6 ลิตร นอนนิ่งๆ อยู่กับบีบีแล้วเรียบร้อย สบายใจได้แล้ว เพราะว่าเจ้าสิอยู่โดนปานใด ข่อยก็สามารถรอดตัว อันนี้ของอีกาค่ะ ฝาก อันนี้ก็ซื้อมาจากต่างเมืองค่ะ เพราะว่าบางเมืองมันก็มี บางเมืองมันบ่มีเนาะ อันนี้ก็ซื้อมาจากต่างเมืองคือกัน อันนี้ก็ต่างเมือง คนละยี่ห้อ หกอันอีกเช่นเดิม ขี้ฮ้ายก็ย้านตายอยู่เด้อพี่น้อง สั่งมาเต็มพิกัดเลยวันนี้ เดี๋ยวค่อยเก็บออกมา มันจะได้ อันหนึ่งจักกรัมเลย บ่ทันได้อ่าน อันหนึ่ง 100 มิลลิกรัม อันนี้ อุ้ย จะเป็นตาผู้เฒ่า อันนี้ 100 มิลลิกรัม อันนี้ 150 นะคะ อันนั้นเป็นเจล อันนี้เป็นอีหยัง อ่านก่อน อ๋อ อันนี้เป็น เขาเอิ้นสเปรย์หรือเจลล่ะ ตาบ่เห็นอีหลีเด้พี่น้อง เจลค่ะ เจลคือกัน เจล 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 มื้อนี้คุยกับแฟนคลับอยู่นอร์เวย์ เพิ่นหาซื้อหน้ากากบ่ได้เนาะ บ่มีขาย หน้ากากผ้าเพิ่นก็เฮ็ดบ่เป็นนะคะ แม่น้อยก็เลยสั่งน้องเขาเฮ็ดให้ค่ะ น้องอยู่นี่แหละ เขาเย็บหน้ากากผ้า เขามีจักร แม่น้อยน่ะเย็บบ่ไหวค่ะ เจ็บมือ แม่น้อยบ่มีจักรก็เย็บบ่ได้ ใส่แต่เจ้าของเนาะ สั่งให้เพิ่นห้าชิ้นค่ะ เดี๋ยวส่งไปที่นอร์เวย์นะคะ ส่งไปให้เพิ่นที่นอร์เวย์ ช่วงนี้เขาต้องซอยเหลือกันนะ เขาต้องซอยค่ะ ครบแล้วเนาะ อุ้ย ขี้ไงหลายค่ะ ขี้ไงอย่างรุนแรง เก็บก่อนพี่น้องไงค่ะ ซอยเหลือกันค่ะ แม่น้อยเลยว่าแม่น้อยบ่รู้ดอก ให้แม่น้อยส่งก่อน ค่าส่งเท่าใดค่อยโอนมาให้แม่น้อยเนาะ ไป ตอนนี้น้องเขาเฮ็ดให้อยู่ แล้วก็น้องเขาเย็บแล้ว แม่น้อยสั่งให้เขาส่งให้เลย แล้วก็ค่าส่งเท่าใด ส่งบิลมา เดี๋ยวแม่น้อยจะโอนให้เขานะ แล้วเดี๋ยวแฟนคลับเฮาก็โอนมาคืนแม่ยายน้อยเนาะ ช่วยเหลือกันค่ะ ช่วงนี้ เฮาอย่าเห็นแก่โต อะไรที่ช่วยเหลือกันได้ก็ช่วยเหลือ บัดนี้แม่ปูฮ้องตายไวๆ พี่น้อยเจ้ามีหลาย เจ้าอันสั่งให้ข่อยแน่ ก็เลยว่า กูบ่มีหลายดอก กูก็สั่งเขาคือกันนะ เออ สั่งให้ปูแน่หกขวด เมื่อวานนี้ก็เลยสั่งให้ได้หกขวด ของแม่ปูสิเป็นแบบนี้นะคะ เพราะแบบนี้มันหมด เพิ่นเหลือแต่แบบนี้ ก็เลยสั่งแบบนี้ให้แม่ปู แม่พินก็ได้แล้ว ก็เลยโอเค ที่เตรียมไว้หลายๆ บ่แม่นหยัง ถึงแม้ราคามันจะแพง มันจะสูง เฮาก็ต้องสู้ เพราะหยัง เฮาบ่ฮู้ว่าอนาคต มันสิลาม มันสิยาวนานส่ำใด เฮาต้องอยู่กับพวกนี้อีกโดนส่ำใด เหมือนกับซื้อเลขล่ะค่ะ เสี่ยงดวง แต่ว่าของเฮานี่ที่แน่ๆ คือผลลัพธ์ออกมาแน่นอนว่า เฮามีแล้วเฮาอุ่นใจ เฮาฆ่าเชื้อ ส่วนมันสิราคาแพงในอนาคตมันสิถูกลง น้อยคิดว่าอนาคตคงบ่ถูกดอก เพราะว่าทุกประเทศมันขาดแคลน แม่นผลิตออกมา โตยาที่ผลิตมันก็นำเข้านำออกบ่ได้เนาะ มันก็สิบ่มีคือเก่า ขนาดว่า อันพ่อใหญ่ว่าเขาออกข่าวน่ะ เขาออกข่าวว่า โอ้ สอนอนเขาปิดพอดี เจ้าของก็ไปเงื้องฝาขึ้น เขาออกข่าวว่าแอลกอฮอล์ที่หมอใส่น่ะ บ่มี โรงงานเฮ็ดเหล้า เหล้าวอดก้าน่ะค่ะ ของอับโซลูทวอดก้าน่ะ เขาเจ้าผลิตให้เฉพาะโรงพยาบาลนะคะ เขาโรงงานเฮ็ดเหล้าเนี่ยเขาจะผลิตแอลกอฮอล์ล้างมือให้เฉพาะโรงพยาบาลเท่านั้น ในสวีเดนตอนนี้เท่าที่ฮู้นะ พ่อใหญ่เว้าให้ฟัง พ่อใหญ่เบิ่งข่าวนะคะ แต่ขณะนี้ที่อัดคลิปนี่ โอ้โห ตายหลายแฮงพี่น้องเอ้ย มื้อเช้านี่ 77 ตกบ่ายมา 92 ตะกี้กำลังสิลุกออกมาอัดคลิป 114 แม่น้อยว่ายอดพุ่งขึ้น พุ่งขึ้นแน่นอน พุ่งขึ้นเพราะหนึ่ง เขาบ่กระตือรือร้นเท่าที่ควร แล้วเขาก็บ่ได้ระมัดระวังตัวเท่าที่ควร ทุกคนก็คิดว่าไม่กลัว บัดนี้เวลาออกไปข้างนอก เวลาเว้า เวลาหยังจับสัมผัส ก็บ่ได้เตรียมคือเฮา ของเฮานี่ออกไปข้างนอก ขออภัยพี่น้อง ภูมิแพ้ ลุกขึ้นมานี่ต้องเอาน้ำล้างตาก่อน ดอกอัน เขาเอิ้นหยัง ต้นอันซุ่มดอกไม้ ซุ่มใบมันกำลังผลิ แม่ปู่กับพ่อแม่ปู่โทรมาคุยกันมื้อนี้สามสี่รอบกับแม่พิมพ์ สั่งให้แล้ว เพิ่นสิไปหาซื้อขวดแบ่ง ไปหาบ่ได้ ไปหาบ่ได้ บัดนี้ส่งข้อความมา แม่พิมพ์ก็เลยไปหามาให้ บัดนี้ก็ส่งมาบอกแม่ยายน้อยว่า ส่งไปให้ไอ้ปูหน่อย แม่น้อยเลยว่าจะมาส่งให้ไอ้ปูทำไม แกก็โทรไปบอกไอ้ปูเลยสิ ก็เลยวางสิเนาะ ก็เลยได้โทรบอกกันว่าได้แล้วขวดแบ่ง แม่ปู่ไปหาขวดแบ่งมื้อนี้ครึ่งมื้อหาบ่เห็น พอกันกับแม่น้อย มื้อนั้นแม่น้อย แม่พิมพ์ แม่น้อย แม่พิมพ์ น้องขวัญไปหาตาปิ้นตาเหลือกก็บ่เห็น เพราะไอ้ขวัญมันคนใจร้อน คันหาเห็นก็ย่างหนี เฮาก็เลยบ่มีเวลาซอก กลับมายามมื้อแลงไอ้พิมพ์บ่ยอมอีก มันย่างกลับคืนไปใหม่ มันไปได้มาให้ เพราะไปซื้อของน่ะ คันไปกับไอ้ขวัญนี่ ถ้ามึงหาบ่เห็นแล้วก็บ่ได้ซื้อแล้ว พาไปหาร้านอื่นโลดจังซี้ เออ แต่ว่าก็ทุกคนมีความปลอดภัยแล้วตอนนี้นะคะ ณ ขณะตอนนี้ เฮาสิพยายามบ่เจอกัน ถ้ามีหยังโทรหากัน เว้นแต่ว่าเฮาออกไปธุระข้างนอก สิเอาของไปให้กัน จั่งนัดกันไปเอา เพราะว่าต่างคนก็ต้องระมัดระวังตัวเอง เพราะว่าเฮาบ่ฮู้ว่าเฮาออกไปเจอไผแน่ แม่พิมพ์ออกไปเจอไผแน่ แม่ปู่ออกไปเจอไผแน่ แม่นบ่ล่ะ เฮาต่างคนต่างย้านกัน เอาง่ายๆ มันก็ต้องระแวงกันแน่ แต่ออกไปข้างนอกคุยกับแม่พิมพ์ก็ยังพากันฉีด ต่างคนต่างฉีดกันเองนะคะ เฮาก็สิสู้มันไป และแม่น้อยคิดว่ายอดการตายน่าสิสูงขึ้นอีกค่ะ เพราะว่าตอนนี้ยอดคนติดเชื้อก็หลาย และคนที่แบบว่าเขา มันยังบ่แสดงอาการนะคะ มันบ่ได้อยู่โรงพยาบาลเบิดเนาะ มันก็เลยเช็คยอดบ่ได้ แม่น้อยว่า แล้วก็ส่วนการบินไทยเขาก็งดบินแล้วค่ะ วันที่ 1 เมษาถึงวันที่ 24 ตุลาค่ะ จะไม่มีการบินมาประเทศสวีเดนนะคะ แล้วก็แม่น้อยยังคิดอยู่ว่าแม่น้อยให้บีบีส่งหน้ากากเกาหลีมาให้แม่น้อยหกชิ้นเนี่ย ส่งมาโดนแล้ว 2 อาทิตย์นี่แหละค่ะ ยังบ่เห็นอยู่ ยังบ่ซอดนะคะ อาทิตย์นี้ก็เบิดอาทิตย์ไปแล้ว ลองเบิ่งอาทิตย์หน้าสิมาบ่ เพราะว่าถามว่าหน้ากากมีหยังแน่ หน้ากากเย็บเองก็มี แบบสามชั้น แบบใส่แผ่นกรอง หน้ากากของอนามัยแบบของโรงพยาบาลก็มีค่ะ แล้วก็สั่งจากลูก ให้ลูกเอามาให้อีก หน้ากากเกาหลีอีกหกชิ้น คือตอนนี้ เอายังไง เครียดกันทุกคนเนาะพี่น้องเนาะ เครียด แต่ก็เฮาก็ต้องสู้ แล้วก็ต้องสู้กันไปนำกันล่ะค่ะ มันมีความหวาดระแวง มีจิตวิตกแน่นอน แล้วก็มีความเครียดพอๆกัน ไหนจะเรื่องเงิน ไหนจะเรื่องสิมาสู้รบปรบมือกับพวกน้ำยา ไหนจะมาสู้รบปรบมือกับการซื้ออาหารตุนเสบียงเนาะ หนักหนาสาหัสอยู่พอควรแต่ละคน เพราะว่าน้ำยาก็แพง หน้ากากก็แพง ตอนนี้หน้ากากผ้าจากถูกๆ ก็เริ่มแพงแล้ว เริ่มขายขึ้น ขายขึ้นไปแล้ว เพราะว่าผ้าขาดตลาด นู่นนี่นั่น ยางขาดตลาด ก็บ่ว่ากันเนาะ เพราะมันจำเป็นต้องมี จำเป็นต้องใช้ ก็จำเป็นต้องซื้อ ไอ้สิซื้อมาหลายๆ เนี่ย ครอบครัวพ่อใหญ่เพิ่นยังบ่ตื่นเต้น ถ้าหากมันระบาดอีหลีคัก ก็สิแล่นหาข่อยนี่ล่ะ ข่อยก็ซื้อมาตุนเพื่อเขานั่นล่ะ เอาง่ายๆ ซื้อหลายจนจำราคาบ่ได้แล้วพี่น้อง อันนี้ก็เจ้าหนึ่งจักจ่ายเท่าใด อันนี้ก็จักเจ้าหนึ่ง แล้วก็สั่งอาหาร แม่น้อยสั่งอาหารจากแม่เบ้นอีกอะ แม่เบ้นบึงโขงหลงนี่ก็ มื้อนี้สิเอามาส่ง รอเวลาเขามาส่ง รอสิลงไปเอากับปลานิลแดดเดียว ปลาสลิด ปลานิลแดดเดียว ปลาอินทรีแดดเดียว แกงไตปลาแห้ง แล้วก็ปลาแดกบองค่ะ ช่วงนี้สิเป็นแบบว่าเน้นของที่มันกินง่าย ประกอบอาหารก็เป็นบางอย่าง สาเหตุเพราะว่าหยัง ผักหมี่ซี้หญ้ามันก็ลำบากในการออกไปซื้อ ก็เลยหาอิหยังที่ง่ายๆ บ่ต้องไปซีเรียสมันนะ หาอิหยังกินง่ายๆ พี่น้องก็สู้กันไปนะคะ ในส่วนนี้ อาหารการกินก็ต้องสู้กัน เพราะว่ารู้สึกว่ามื้อนี้ก็เห็นประกาศว่าบ่ให้คนออกจากพื้นที่ชลบุรี พัทยาเนาะ โอ้ย วุ่นวายยุ่งยากไปนำกัน เอ้า เฮาสิสู้ไปด้วยกัน เอเล่อยู่นี่แหละ สิสู้ไปนำกัน จ้ะ เฮามาเบิ่งกันจ้ะ ว่าแม่น้อยพร้อมคักบ่บัดนี้ เบิดนี่เป็นเงินหมื่นกว่าบาทเด้จ้ะ หมื่นกว่าบาทค่ะ ที่ซื้อมาไว้นี่ หมื่นกว่าบาท เฮาก็ต้องยอมพี่น้อง เพราะเฮาบ่รู้ว่าจะอยู่กับเฮาโดนปานใดเนาะ หน้ากากอนามัย หน้ากากเย็บเอง แนววัดไข้ เจลล้างมือ แอลกอฮอล์ฆ่าเชื้อ เพียบพร้อมค่ะ อันนี้ก็เจลล้างมือ เจลล้างมือ แอลกอฮอล์ฆ่าเชื้อ เจลล้างมือ หน้ากากอีกสองกล่อง แนววัดไข้ หน้ากากเย็บไว้ แบบใส่ได้พร้อมนะคะ สู้ตายเนาะพี่น้องเนาะ สู้กันไปด้วยกันนะคะ ด้วยรักจากใจจ้า รักนะ จุ๊บจุ๊บ